싹 파고 거기다 딱 묻어. 그리고 그 위다가 불을 이렇게 이제 한 몇 시간 떼. 그 기름 쭉 빠지겠네. 몇 시간 딱 익어버리겠지 다. 몇 시간 떼고 이만큼을 하고 불을 떼고 밤중에 이제 놀고 막 그러다가 이제 싹 제껴가지고 풀도 안 뽑고 그냥 그대로 그럼 이렇게 흙이 붙어 있잖아. 흙이 다 타죠. 저는 닭소리는 못해 먹고요. 그 산에 가면 사람 공격하는 새가 있어요. 쫙 하면서 사람한테 확 내려가 공격하는 새가 있어. 새가 이상하게 생긴 새가 있는데 그 뭐냐면 옛날에 사슴벌레 있잖아요. 이렇게 생긴 거. 사슴벌레. 그거 잡으러 갔는데 그거 잡으러 가면 이 새 때문에 무서운 거야. 이거 괜히 왜 눈 빼먹을 것 같은 느낌. 갑자기 뒤에서 확 날아와요 그게. 그랬는데 한 번은 막대기를 가져가다가 비들었는데 그 맞은 거야. 그러니까 됐는데 이제 그 한 놈이 저 구워 먹자 이렇게 되면 어떻게 구워 먹냐 막 그러다가 산도 올라가는 입구에 물이 이렇게 떨어지는데 보면은 황토 맛이 시원하다. 희한해. 그거를 황토를 날개까지 이제 먹어봐봐. 덕지덕지 시원해 맛이. 그래가지고 훈제 맛이 나죠? 그러다 간장 훈제 맛이 나요. 얹어놓고 잊어버리고 놀고 있었어. 그러다가 나중에 이제 그걸 어떻게 하냐면요 황토기 딱 거의 하게 군고구마 맛있잖아. 구워져. 잘 먹어봐 끝맛이 희한해. 맛있어. 그냥 바닥에 패대기 치니까 쫙 쪼개지면서 고기 덩어리만 튀어나오는 거야 이게. 기억 안 나냐? 아니 근데 이제 근데 이 맛이 아닌데? 먹으면 그 그래? 딱 이 맛이야. 닭이 아니니까 닭이나 꽁 같으면 먹는데 이게 먹어도 되는 건지 안 되는 건지 모르잖아요. 근데 그 걔가 한번 이렇게 딱 먹더니 맛이 이상한데? 그래서 계속 먹는 거야. 근데 별로 맛이 없어. 맛이 없는데 왜냐면 소금이 없어. 소금기만 있었으면 진짜 맛있는데 양념이 안 되고. 네, 그게 고기가 양념이 돼, 그러니까 소금기가 들어가야 이제 맛있어지. 그렇지 간이 뭐든지 간이 맛이야 맛이. 네, 근데 어쨌든 간에 고기는 담백해서 이만큼 내가 먹어봤는데 담백했어. 그게 참새도 많이 잡아먹고 뭐 시골에서 그렇지 우리 어렸을 때마다 고기를 그냥 먹을 먹을 맛이 수 아니다. 있는 게 맥주랑 먹어요. 소고기나 돼지고기 같은 거 무슨 잔칫날이나 명절날 먹는 거지 뭐 아무 날이나 이렇게 먹어. 어릴 때도 그랬죠. 그러면은 이제 우리는 겨우 물고기 여름에 물고기 잡아먹는 맛있는데. 냇가리 있으니까 냇가라 물고기 잡아먹고 그 다음에 이제 겨울 되고 그러면 저기 새금을 치고 뭐 또 이런 거 놓고 또 뭐야 이렇게 삼태기 놓고 쌀 뿌려가지고 참새를 아니야. 하얀 면은 고기 하나 맛있겠다. 꼬창해가지고 테스트를 한번 해요. 근데 의외로 그게 생선. 고기는 좋아 보여도 맛은 별로야. 우리는 사이나로 꽁을 많이 잡았었는데 나 어렸을 때 우리 집은 콩 이렇게 갈아가지고 그럼 거기다 벌레로 총에다가 한 3개만 서로 딱 먹으면 떼가지고. 죽어. 그럼 빨리 내장 발라내야 돼. 그걸 잡아먹으면은 소화가 돼가 들어가서 내장에 있을 때 잘라내면 좋지만 그게 흡수가 돼버리면 어떻게? 살로 흡수되잖아. 그러니까 빨리 빨리 해야지. 내장을 바르지. 그러니까. 독살 시켜가지고. 걔가 죽고 난 뒤부터는 아침에 안 그 터져요. 사이나를 놨으면 그냥 오후쯤에 이제 한번 딱 보는 거예요. 사이나가 그럼. 없어졌다 그러면 잽싸 이제 산을 뒤지는 뒤지는 거예요. 거야. 그럼 멀리 못 갔어요. 멀리 못 가고 죽어 있어. 그거 갖다가 바로 이제 우리 또 막내 삼촌은 얘는 불하고 꽁을 잡는데 화약을 가지고 꽁이 화약 냄새를 그렇게 좋아한다. 네 맞아요. 그 사격장에 사격만 끝나고 나잖아요. 그 이튿날 되면은 꽁 엄청나게 내려와요. 그래, 화약을 가지고 어떻게 지금은 나하고 6살 더 먹었는데 우리 막내 어떻게 만드는지 기억은 없는데 꽁이 화약을 쪼는 거야. 빵 터지게 대가리를 홀랑 타고 쫙 먹는 거야. 그냥 어구 죽이네 그거. 야, 나 그거 지금 그거 생각해도 정말 좋은 낚시네. 낚시가 아니고. 그거 진짜 좋은 방법이네. 나는 누룽집으로 꼭 그리고 우리는 닭소리 할 때도 이렇게 닭이 획자 같은데 잡으면 이렇게 손집으로 가고 꼬꼬대거리면 걸리니까 방법이 있고. 뭐가 유황 그거 알아? 어차피 나무 건니까 벌벌 떨지 말고 아예 약간 한칸 들어가잖아요. 어? 그냥 이렇게 들어가요. 소리만 안 나고. 어차피 사는 거 똑같은데. 거기 사가지고 미리미리 만들어버려. 그래가 확 타나 버리면 뭐죠? 한 30분 시간 그냥 뜨는 거잖아. 바닥에 그렇게 놓으면 하면은 쫙 펴고 계속 그대로 불만 피우고 있지. 그리고 나는 그냥 비틀었는데 이거 푸다삭 하잖아. 딱 들어갖고 뭐가 꽉 잡으면은 타는 거 봐. 씩 들어. 타는 거. 움직이지도 못해요. 어떻게